万华阿公店，人讲中国出名少林寺，步步功夫定铁铁。啊，台北出名是宝斗里，个个风骚晓记记。迄天梦中做彼此，少林大战宝斗里，少林自夸大霸气，讲伊角头一支刺，赢过北港六笑死。嘛会表演吹牛逼，啊讲伊顶客较顶铁，啊上软也顶阿鲁米。万家出名宝斗里，自古旧名花粉刺，老苍的喙齿是金丝丝，双鬢鱼钩动动耳，腊妹目睭插插呢，好算袂赶，搁生来去。啊输赢着爱看彼此。免操蛋啦，免烧钱啦，牛郎织女若烧钱，少林功夫全放钱，嘛是头水面刺刺，甚至放枪变无义，哪有赢过阿鲁米，哪有伊讲定铁铁。啊，这回病毒出代志，大家紧选走去味，老苍的关门唱无戏，阿公无路通好去。阿公店是好景地，请问你敢过去？